ผู้ใด พี่เด พี่เด สู้เขานะลูกแม่ ครับแม่ บ้านลูกแม่จะได้มาเสียงดีแต่ที่หนึ่งในใจแม่เลยนี่ลูกแม่ ยัง มันทันได้ลองอยู่ กุหลาบแดงกำลัง อุ้ย เสียงดีค่ะ กำลังบานที่อ้ายส่ง มอบให้แม่ชมอยู่ ดำรงความรักไว้อย่าได้ล้าน ปัดทาเช้า พี่ขอฝากให้เจ้า พี่ขอฝากให้เจ้า ต่างเมือบัดยามไกล เมิดอาลัยให้นางหวนส่งคืน อย่ารอสาย สวดพร้อมกันครับพี่น้อง กุหลาบแดง ขอเสียงแฟนคลับระเบียบหน่อยแล้ว 14 กุมภาวันวาเลนไทน์ ของขวัญจากใจฉันมอบแด่เธอ จากใจดวงนี้ที่มันละเมอ คิดถึงเธอไม่มีวันเลย กุหลาบสีแดงที่มอบแด่คุณ เพื่อเป็นไออุ่นเมื่อยามเหงา ฝากไปกระซิบหัวใจเบาๆ เมื่อยามผู้เศร้ามันคงผ่อนคลาย กายวันที่ 14 กุมภานางจำต้องเจอชายจะถือดอกไม้ละมาให้สิยัง คิดเบิ่งตังละเฮานางคุยกันเคยเอาหัวดูกันกับความจริงที่รัก นางจะได้หรือว่าลืมละบ่ สาธุเด้อคิดบ่ หัวใจที่มอบให้นางกุหลาบสีแดงวันละพันไทย ดวงจิตของพี่สบาย ดวงจิตของพี่สบาย จะเป็นกระต่ายไม้จันทร์ก็ยอม ซอมเมื่อใดสิโลด เมื่อใดสิโลดก็ตอบจากบนฟ้า กระต่ายยังปรารถนา กระต่ายยังปรารถนา วันไหนจันทราจะหล่นลงพื้นดิน ในสิ่งที่พี่ขอคอยต่อไป แม้มันจะไม่ กุหลาบแดงเจ้าเอ๋ย ขอเจ้าจงฟัง วันไหนก็ช่างเจ้าจงคืนมา คืนมาบ้านเฮือนซานบ้านเก่า เขาเป็นตาเย้าคืนเจ้าจะรอ ให้คิดพ้อคน ให้คิดพ้อคน ให้บ้านเฮือนชายสิเป็นดอง ให้ส่งคืนเดือนนางนอง ขอบคุณบ้านแมนนะครับ ขอบคุณพี่แก้ว ขอบคุณทุกๆแม่ทุกๆที่ครับ ขอบคุณแม่ปอง เอาที่เธอสบายใจ ถ้าอยากจะไป คงไม่มีใครเหนี่ยวรั้ง พี่ไม่มีสิทธิ์ที่จะคิดกักขัง ถ้ามีความหวังข้างหน้า ถ้าพี่ก็ไป ดูแลทำทุกอย่างแล้วเพื่อเจ้า เธอยังมีเขาดีกว่านี้อีกใช่ไหม เอาโลดล่า เอาที่สบายใจ ไปซาไป น้องหล่าเจ้าจงไปดี เมื่ออยู่ด้วยกันมันทรมาน บ่มีความหวาน บ่มีความสุข เป็นทุกข์ทั้งปี อ้ายยอมหลีกทางเปิดใจให้เจ้าเต็มที่ แต่ยังจำสิ่งดีๆที่เคยมีต่อกันมา ฟ้อนพี่น้องฟ้อน เฮ้ เฮ้ ชะ บ่ต้องย้านพี่ขวางทางดอกนา บ่ต้องย้านพี่ขวางทางดอกนา กันเกิดว่าไปแล้วดีก็ดีทางอ้ายจะสนใจ บ่อยากให้ทนอยู่เป็นทุกข์ ถ้าจะมีความสุขก็ว่าไปทางอ้าย เมื่ออยู่แล้วมันเป็นทุกข์ใจ อยู่ไปก็ไม่มีความหมาย ความรู้สึกพี่เองก็อายแสนอาย ที่ดูแลเธอให้ดีที่สุดไม่ได้ เป็นผู้ชายรู้ไม่น่าศรัทธา เลือกเอาที่เจ้าสบายใจ ชีวิตเหลือไว้ยังพอมีเวลา จ็บช้ำมีบ้างไม่เป็นไร ถึงเธอจะอยู่เคียงคู่กับใคร ยังให้อภัยเจ็บเพียงใดสุดทน สู้เขาอาจารย์ สู้เขา นักๆ เขา เชื่อ เชื่อ แนวใดมันสุขใจเจ้า แนวใดมันสุขใจเจ้า เมื่อเห็นเขาสิ่งดีก็พี่ สิ่งดีก็พี่ สิ่งดีก็พี่ ฮักสุดชีวิตก็ห้ามน้องบ่ได้ บ่ได้เอ้ย บ่ได้ บ่ได้ ไปเลยล่ะ บ่ว่าหยัง อย่าภาพความหลังไว้ดูต่างหน้า เอาที่เธอคิดว่าสบายใจ ส่งมาทางพระเอกหนุ่มเดินตามฝัน จักรพันธ์ ลำเพลิน ลำชีร้องไห้ครับ สานต่อครับ ขอบคุณบ้านฮักจักรพันธ์ด้วยนะครับ มองเห็นน้ำชีที่เคยมีความหลัง คิดฮอดตอนเดิมเมื่อครั้งที่เขามานั่งคุยเธอ เขาพังเขาพอดก่อนรักพี่ยังเดินเจอ หัวใจพร่ำเพ้อ เห็นเธอพี่เคยร้าวราน แต่มาวันนี้ที่เขาไปไม่กลับ เขาลาไปแล้วแบบดังสายน้ำชี หัวใจไหลล่องจะย้อนคืนคงไม่มี ดังลำน้ำชีไหลไปไม่มีย้อนมา เชื่อ เศร้าสาลาย ลืมเขาสามาลืมกันใหม่ ส่องหาพวกใครหัวใจเจ้าสองตั้ง ความรักมังให้บังไปมันไป ตัดหน้าเลยคงใจเด้น้อง หันมาจ้องหาไม้ปองคนใหม่ คนเคยยกไก่เอาใจเจ้าส่งมา กันจริงสัญญาเมื่อเขาไม่มาเจ้าอย่าไปมอง ที่นี่สำรองรับความหม่นหมองในใจเจ้า หยดน้ำตานางอย่าร้องให้ดังลำชีจะเหงา เอาความจำจุดไปเผา เอาใจสองเราเคียงกัน ขอบคุณพี่ปูนะครับ ขอบคุณพี่ลี่ด้วยนะครับ เขาคนนั้นได้นอนหลับฝันวันสิ้นยามตื่น เขาคนนั้นได้นอนหลับฝันวันสิ้นยามตื่น ยามคืนหลับมือเขาก็หลับลา หันมาอย่าร้องไห้ สู่ความรักใหม่ อาลัยหลังลวง ใจพี่คอยเป็นห่วง เฝ้าคอยเฝ้าห่วงสาวลำน้ำชี น้ำชีบ่ไหลกลับ รักเดิมเขาดับ ไม่หวนกลับย้อนมา ขอเป็นดังภาพแผ่วา คอยซับน้ำตา ผู้สาวลำน้ำชี พอที่ความหลังมันกุ้ง พอที่ความหลังมันกุ้ง มรสุมมันสุมมาใส่บ้าง หลังคนให้คนคอยยกไป ขอให้เป็นเสื้อคำเขาใจดำที่ทำเธอได้ไหม เป็นไรพี่ชายไม่ว่า หยุดเช็ดน้ำตา อย่าร้องไห้ ส่งมาทางดาวร้ายหนุ่มเสียง ส่งมาทางดาวร้ายหนุ่มเสียงสะกิดใจ น้องท็อปธนาชัย ครับ ขอบคุณพี่น้อง กะแล้วแต่ กะแล้วแต่ ขอเสียงคนโสดหน่อยเร็ว โอ้ย นอนอ้าย นอนอ้าย ตายใจแท้ หัวใจเป็นแผล ยืนเศร้าเหงาหวงไปหวงผู้แม่เอ่ย บ่เคยเว้าสังลา ไปก่อนหน้าฮอดบ่ว่าจักคำ ตั้งใจดำดังสีกา วาสนาอ้ายมันบ่ถึง จึงจะเจ้าให้เขาไปครอง น้ำตาน้องเสียน้องจนจน ลืมคนต้องต่อยน้ำตาย้อยน้ำแนม เจ้ายิ้มแย้มอ้ายถึงหูนอนสมเจ็บระบมทั้งใน คิดไปใจท้อ เจ้าบ่มองอ้ายยังแค่น้องคือเก่า น้องที่เขาอ้ายยังมีเจ้าในใจเสมอ ก็แล้วแต่เจ้าเสี่ยวผู้ใดก็แล้วแต่เธอ หมอลำทำใจบ่สู้กับไผแข่งไปยันเกอ ก็แล้วแต่อ้ายตายยืนเธอเลย มันสิทธิ์ของเธอ อย่าเลือกเอาใคร เชิญ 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 ทำใจได้ เจ็บปวดปานใดก็ทนได้คือเก่า ทำใจได้ เจ็บปวดปานใดก็ทนได้คือเก่า ใจมันมักแต่เจ้า เมาหวงบ่ตาย คงผิดหวังบ่ฟังความมักอ้าย ออกจากหัวใจบ่เอาไผมาแทนที่เด้อเด้อน้อง ได้แต่มองมองน้องกับเขาเศร้าใจ ด้วยความที่ไม่มีเหตุผลของคนผิดหวัง ใหญ่จังพ่อกินหยังหลายน้อง ให้มันลุกเอา บ่สิไอ้มาคืนสมหวัง าวค่ำก็แล้วแต่ เอาเจ้าอาจารย์ ขอบคุณบ้านฮักส้มเช้งอรุโณทัยด้วยนะคะ เป็นคนแพ้อยู่ตามประสาหากินเช้าค่ำ เป็นคนแพ้อยู่ตามประสาหากินเช้าค่ำ เพราะเสียงลำแคนๆ แทนน้ำลงคอ ยามคิดพ้อก็เป็นละงนมาต่ำก็แล้วแต่เธอเด้อครับ อย่าจำมันไว้ ก็แล้วแต่ใจของนางเด้อ ของนางเด้อ ขอบคุณรางวัลน้ำใจนะครับ ขอบคุณน้องเบลด้วย ส่งมา ทางพระเอกหนุ่มจากเมืองชัยภูมิอีกหนึ่งท่านก็แล้วกันค่ะ พระเอกหนุ่มน้อยหน้ามนต์ นนท์ ชัยอนันต์ มาแล้ว ขอเสียงคนมักม่วนแหน่เด้อ วันเดือนเลื่อนเป็น พ.ศ. เธอทิ้งให้รอแล้วก็ไม่กลับมา ไปลา ไปลา ปล่อยอ้ายตรมขมขื่น ไปใหม่กลับมาหรือไปกินปลาน้อง ละเมอเบออยู่ทุกคืน คอยนานย้านกั้นใจตายหน้า โบราณเก่าวัวควายหา เคล็ดลับบอกไว้ให้เอิ้นหาทางม่วนหนึ่ง ยามพอเธอเป็นที่พึ่ง เอิ้นใส่หม้อหนึ่งเพื่อรอปาฏิหาริย์ อ้าวเซิ สาวไกลบ้านไปโดนโดนนั้นละไปพ้อป่าป่า ยังบ่เคยพ้อหน้ามาหาอ้ายผู้พ้อง ไปมีใจปานคอยเงียบลำลง เข้าสังคมละไปลงใช้ได้อยู่ใส่น้อเจ้า อ้ายคนเหงานอนเอามือเจอหน้า ยังน้ำตาตาอยู่น้ำตาหูสะเกียบสะเทือนเข้าใส่ใจ รักและห่วงใยอยู่ที่ไหนลวกคนรับเรา สืบถามดูข่าวข่าว คนใกล้ไกลก็ไร้วี่แวว เหลือเพียงที่พึ่งคือหม้อหนึ่งเคยได้เอิ้นแอว สุดท้ายหมดหวังแล้วที่จะได้เจอกลับคืนมา เหมือนปานน้ำตาแค่รอปาฏิหาริย์ ที่จะส่งสัญญาณสะกิดใจให้เธอรู้ว่า มีชายคนหนึ่งยังเมื่อวันรอวันสบตา อยากให้เธอหวนคืนกลับมา ทางน้ำแอมของอาเคนก้มหน้าใส่หม้อหนึ่ง อ้ายคือเก่าวอนวอน นกกาเอิ้นจังพรกอดขึ้นหลังตอนยามเย็น อยู่ใส่ลาแฟนอ้าย คิดฮอดหลายอ้ายอยากเห็น ฮู้บ่เจ้าจำเป็นต่อใจอ้ายหลายคำแพง คิดฮอดเจ้าหลายๆ ฮักแฟนตายฮักแฮง อยู่ใส่บ่คำแพง อ้ายคนเหงายังเฝ้ารอ จวดจัดจวด วันเดือนก็เลื่อน พ.ศ. ใด วันเดือนก็เลื่อน พ.ศ. ใด แต่ทั้งหัวใจบ่เคยเลื่อนตำแหน่ง เพราะว่าก็แพงอ้ายนั้นมีแต่เจ้า คือเขาบ่เป็นไปอ้าย เอิ้นใส่เฮาหนึ่งเช้าค่ำ เอิ้นนำนำแม่นจะได้ยินบ่ ว่ามีคนรอ นั่นคืออ้าย นั่นคืออ้าย ผู้ใดเมียป๋ามาหาสาวกล้วยเปรมกมลเด้อ เมียป๋าหรือผัวป๋า เอาดิ แรงมาก ถ้าขอเสียงมากกว่าคนม่วนผู้บ่าวเมียป๋าแหน่ค่ะ แม่อ้ายป๋าน้องอาสามาเอา อย่าโศกเศร้าเด้ออ้ายคนหล่อ ส่งรอยยิ้มให้น้องก็พอ อ้ายคนหล่ออย่าโศกเศร้าเสียใจ น้องก็เป็นหญิงธรรมดา บ่ได้มาจากสวรรค์ดอกอ้าย ครบทุกส่วน คุณทุกรางวัลน้ำใจเลยนะคะ สานต่อกันอีกสาวเสียงเก่งน้องส้มเช้งโรไทยก็แล้วกันค่ะ แฟนเก่าสารคาม ไกลจากมาน้องยังจำหน้าบ่ลืม ยามฟ้าครึ้มหัวใจก็ยิ่งห่วงหา สารคามบ้านนาย ไม่ได้สบตาเที่ยวงานด้วยกัน เพื่อนเรานั้นนำพาอาย ส่งสายตาบอกความซึ้งในใจ จากกันมาแสนไกล หัวใจน้องเฝ้าคิดถึงเธอ เจ้าจานเจ้า ถ้านึกถึงหน้าคนเคยพาเที่ยว ถ้านึกถึงหน้าคนเคยพาเที่ยว ไปกันหน่อยเดียวก็ยังได้เที่ยวมา จากมื้อนั้นเดือนสี่ปีกาย ใจยังขอเบอร์ว่าสิโทรมาบอก ใจคนเฝ้ารอคอยว่าบุญ ไกลกันแต่บุญบ่เคยได้ข่าวคราว จำสาวบ้านไกลได้บอกว่าคนรูปหล่อหนุ่มสารคาม หรือมีสาวงามใกล้กันมาเพียงผู้ปันใจคอยห้าม คนไกลในหน้าประจำ ไม่ถึงนามผู้สาวคนบ้านไกล ถ้าเป็นไปได้โทรมาส่งข่าว เป็นไปได้โทรมาส่งข่าว มีเมียลูกแล้วก็เพียงผู้เดียว ผู้สาวบ้านไกลใจบุญ ถ้ามาท่าตาโดนจะบนมาอีกปี รอข่าวจากอ้ายบ่มี รอข่าวจากอ้ายบ่มี งานพระธาตุปีนี้ก็คงบ่มีสองเฮา เงาเงาละหัวใจมันสาว สิทธิ์เฮาเป็นแค่แฟนเก่า หนุ่มสารคามอ้ายคงบ่อยากเว้า นำน้องผู้อยู่ไกลไผ ไม่อยากหรือสิห่างไกลแม่ไผ ไม่อยากหรือสิห่างไกลแม่ บ่สนบ่แคร์คนไกลเอ่ย คนไกลเอ่ย เศร้า ผัวมา ผัวมา นางเอกสาวเสียงแซวน้องแต้ว สุกัญญา รุ่นนี้ก็สิบ่มีผัวดอกเด้ บ่มีจ้า โสด ผัวมา ผัวมา หรือว่าเมียมา เมียมา รุ่นนี้มดลูกเขาอูแล้ว เสียงปืนขึ้นฟ้าเป็นสัญญาณว่าเขาต้อง ตัวน้องก็พบความชั่วที่เขาได้ทำ เหตุว่าจะลุกเป็นไฟ เพราะน้องกับอ้ายต้องตายชดใช้กรรม ยอมรับทุกการกระทำ แต่ว่าเป็นดอก เอาแม่ฮ้างอยู่ไส แม่ฮ้างขอเสียงหน่อยเร็ว ปลื้มใจจังมาเจอแม่ฮ้างจังจังเต็มตา หล่อนนั้นนาอายุอาวัยแล้วว่าเป็นสาวสอง หน้าตาท่าทางก็ที่แถมมีเสน่ห์เป็นกอง เจ้าของเดิมกับพ่อก็ปล่อยให้น้องมาได้ไกลกัน เจ้าของคนเดิมก็ปล่อยให้น้องมาได้ไกลกัน จันจันนะจ๊ะพิมพ์ใจ มองใดอุทั่วอัน ขึ้นไปคงไล่แหลกลาน อย่าไปพัวพันพัวพันไรดี แม่ฮ้างมหาเสน่ห์ที่ก่อสาวๆกันเรียกมอง แม่ฮ้างอย่างเจ้าเขาก่อสาวๆเรียกมอง โอ้น้องอ้ายเป็นจอจอจันสาวแม่ฮ้าง คนงามคำเพ็งเอ่ยเคยมีแฟน ก็ตามมันธรรมดาละเขินแล้วน้องเอ่ยเคยแล้ว ไม่ปล่อยก็บอกว่าเป็นตาคา ตาคายหัดใจไว้ก็บ่ฟังได้น้องเอ่ย อ้ายหวังเสยแม่ฮ้างคนไทย เฮ้ยเฮ้ย สบายใจแค่เพียงได้ใกล้แค่เพียงได้คุย เว้าสวยๆ แม่ชมปลาทูบ่ฮู้เลยเนาะ เมื่อเย็นถึงเป็นแม่ฮ้างก็บ่ได้ฮ้างคือกระทอ โอกาสจะเป็นบางพอต้องมีเนาะก็เลยนิยม นิยม นิยม ที่แสนนิย ม แต่แม่ถึงอยากลองจะจองเป็นคู่สร้างสม แม่ฮ้างผู้สาวตากลมเป็นหนึ่งในล้านแสดงแววตา ซึ่งมีราศีผ่านมาบ่เป็นปัญหาใดๆเลย ปัญหาบ่มี บ่มีปัญหาหยังเลย คำเอ่ยตัวสาวแม่ฮ้างนางมีดาบดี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 สุขการนั่นนี่คือสิ่งที่พี่ต้องการ ของคือตึกเจาะ ตึกเจาะ ตึกเจาะ เจาะ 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 ตึกเจาะ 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 เจาะ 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 โดนใดมาไล่คุณกระตาม สร้างมันบ่พัง จังสร้างมันบ่ห่าง ให้จังกันพอได้ลองที อยากร่วมชีวิตกับแม่ฮ้าง สู้เขาบักหล่า สู้เขา อยากแลดินอยากลอง อยากจองเป็นคู่สร้างสม แม่ฮ้างผู้สาวตากลมเป็นหนึ่งในล้านแสดงต่อตา ถึงมีราศีผ่านมาบ่เป็นปัญหาใดๆเลย ปัญหาบ่มี บ่มีปัญหาหยังเลย คำเอ่ยโอวาสาว แม่ฮ้างนางมีดาว ดีดีดีเด้อ นอนนอน นั่นนี่คือสิ่งที่พี่ต้องการของ เจ้า เจาะ เจ้า เจาะ เจ้า เจาะ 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 โอ้ย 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 จะเฝ้า จะเฝ้า ว่าเฝ้า ว่าเฝ้า โอ้ย คือเสียคักแท้วะ เอาเป็นหยัง นางเอกจังไดมาเด้าแงบแงบแงบ เอาแต่ของคือมาเด้าเขาขึ้นซะนะ ไปดำนามาเมื่อวานปวดขา โชว์แอว โชว์แอว เจซี่ เจซี่ มาเด้า มาเด้าพี่น้องเบิ่งจักหน่อยเด้อเร็ว ไปปวดแอว สวัสดีเจซี่นะคะ สวัสดีเจซี่เร็ว หยุดจาน จาน มึงพากูไปหาหมอบอกเพจมึง กูออกจากโรงพยาบาลมาเมื่อวานนี่ การแสดงคือการแสดง มีตัวแทนอยู่มานี่ท็อป เอา สวดสวด ผู้ใดอยากเห็นพระเอกท็อปเด้า เฮ้ย สวดสวดเด้อเร็ว อย่าขายหน้าขายตาเขาเด้อพ่อ เนี่ย จักรพันธ์เอาตัวรอด เอ้า ตึกเจาะ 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 เจาะ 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 เอ้า เจาะ เจาะ ตึกเจาะ อัน ลองตะวักนี่ได้บ่ มันสิจบเป็นบ่ล่ะ ป้าด บ่น่าเชื่อเลย ว่า มาปีแรกบ่ได้เด้าแบบนี้นะ หยุด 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 ไป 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 มาแล้ว เออ ซื้อหยังก็ครับ จักรพันธ์ครับ เออ ซื้อจักรพันธ์ แต่เก่าบ่น้อยหนาเด้ แม่นจักรพันธ์อยู่นี่ เอ้า เจ้าของซื้อจักรพันธ์คือกัน อย่าว่าเจ้าของ อย่าว่าเจ้าของคือผัวกับเมียเลยบักปอบมึง เอ้า พวกตาหู พวกข่อยเป็นผัวกับเมียกันตะโดนแล้วเด้ล่ะ เว้ย เฮหนาให้แน่ เอ้า ตึกเจาะ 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 เจาะ เจาะ เอ้า ตึกเจาะ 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 เจาะ เจาะ ตึกเจาะ เจาะ เจาะ ตึกเจาะ เจาะ เจาะ ตึกเจาะ เดี๋ยว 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 เป็นหยัง คันว่าเป็นผัวเป็นเมียกัน บัดเขาคือแอวดีแท้ เจ้าของบ่เป็นตา เขาเป็นลับ โอ้ย นั่น เอ้า เจาะ ตึกเจาะ บอกว่ามันก็โหเหมือนกัน เจาะ ตึกเจาะ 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 เจาะ เจาะ รถใหญ่มาไล่คนกระตามสร้างมันบ่หัง จังสร้างมันบ่ห่างกัน จังกระทอได้ดองที อย่าพวงที่มีครับนะ ไปเอาตัวรอดแล้ว งานนี้มีตัวแทนเรา สวดๆ นะครับ ศิลปินของระเบียบวาทะศิลป์นะครับพี่น้อง บ่ทันได้เหมิดเด้อนี่ บ่ทันได้เหมิด เออ ยืนข้างๆ พี่น้องปุ๊กลุก กูวิน ค่ะ พระเอก กูวิน พระเอกแม่นเป็นลา เป็นหยัง กูวิน เป็นหยัง กูปวดหัว สิมาปวดหัวจังใดเดี๋ยวนี้ มามอบความสุขสู่พี่สู่น้อง สิมาปวดหัวจังใด กูปวดหัวตั้งขี่รถมาแต่ขอนแก่น ค่ะ ก่อนอื่นนะคะ ก็ต้องขอขอบคุณแฟนคลับแฟนเพลงด้วยนะคะ วันนี้นะคะ ถือว่าเป็นวันดีอีกวันหนึ่ง ได้ทีมงานระเบียบมา มาเล่นให้พี่ให้น้องเบิ่ง และที่สำคัญวันนี้เป็นวันพิเศษด้วย เพราะอย่างไรออน วันนี้เป็นวันคล้ายวันเกิดของพี่แซบนะคะ อย่าว่าพี่แซบมันบ้านนอก เป็นหยัง พี่อร่อย โอ้ เออ ก็ได้ซะนะ อ่ะ เจซี ในฐานะที่เจซีอาวุโสกว่าหมู่ อวยพรให้พี่เพิ่น อวยพรนางได้ดีเนาะ ขอให้พี่แซบร่ำๆ รวยๆ สุขภาพร่างกายแข็งแรงเด้อ ธุรกิจทุลุๆ ปีหนึ่ง 10 ล้าน 20 ล้านก็แล้วกันนะคะเด้อพี่แซบเด้อ เอามาร่วมอวยพรร้องเพลงวันเกิดให้กับพี่แซบกันนะคะ ดนตรีมากค่ะอาจารย์ One two three Happy birthday to you Happy birthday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  to you Happy birthday to you Happy birthday Happy birthday Happy birthday to you Happy birthday to you เฮ้ย Happy birthday to you Happy birthday Happy birthday กราบนิมนต์หลวงพ่อสี่เป็นผู้อวยพรให้ครั้งนี้ ขอกราบนิมนต์ครับ ขออาราธนาครับ เจริญพรญาติโยม ขอให้พี่แซบสุขภาพร่างกายแข็งแรง ร่ำๆ รวยๆ ค่ะ อย่าเจ็บ อย่าจน อย่าไข้ ร่ำๆ รวยๆ ทะลุ 100 ล้านต่อปีนะ สาธุ สาธุ อ่ะ ขออนุญาตคำหนึ่งครับผม แฮปปี้เบิร์ธเดย์ให้พี่แก้ว ทีมบาดแมนนำเด้อ ค่ะ เอาต่อ เดี๋ยวที่นี่ บางหันร้องผิดแล้ว ขอแก้ตัว Happy birthday to you ป๊าด น้องกินกะมา ฮะ น้องกินกะมา เป่า เป่า คือสิเป่าเทียนเอ็น ค่ะ ขอบคุณมากๆ ค่ะ ขอบคุณมากๆ นะคะ ค่ะ สำหรับวันนี้นะคะ เอาม่วนกันต่อโลดบ่แม่ เอาเวลามาหน่อย ม่วนกันต่อกันแล้วกัน แม่ค่ะ จาน จวด ไป ฮักอีหลี ฮักอีเหล่นจ้า เอาฟ้อนส่งท้ายกันครับ จากพระเอกที่หล่อที่สุดประจำวงกันแล้วกันค่ะ เชิญ อ้ายหนุ่มอุบล เหงาเหลือทนสาวบ่แนมเบิ่ง ย้อนว่าบุญอ้ายบ่เถิง พอให้ได้มีคู่คือเขา จ้า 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 สำเนียงภาษาก็แปลกไปจากหมู่ยามเว้า ดอเด็กดอเดือต่างเขา สาวได้ฟังเป้าหันหลังใส่ แสนดีใจเหลือ เมื่อเจ้ามาอาสาเคียงข้าง บอกสิมาซอยล้างลบความเหงาที่มีทิ้งไป เว้าจริงบ่น้อ หรือเพียงรอให้อ้ายดีใจ สาธุแม่คนไข้ อย่าตั๋วอ้ายเถาะเด้อคนดี เอาช่วยกันร้องแล้ว ฮักอีหลี หรือว่าแค่มาหลอน ตั๋วให้ฮัก แล้วบ่เห็นอ้ายไปหายมิตรอีหลี หากน้องจริงใจ คือปากเว้ากะคงสิดี ย้อนว่าอ้ายคนนี้ เกิดมาหลายปีบ่เคยมีใคร ให้น้องรู้ตน คนอุบลแน่เด้อน้องลา ย้อนทั้งวาสนาอ้ายเกิดมาพลา ไปละติโม่ลูก โม่ไปละบ่ หากฮักอ้ายแล้ว คันฮักจริง ทิ้งอ้ายไป อย่าให้อ้ายต้องเสียใจ นอนน้ำตาไหล ต้องสองน้ำตา เอาขอเสียงคนบ่ทันเมาเนี่ยเร็ว เชื่อ ขอบคุณรางวัลน้ำใจที่มอบไปกับศิลปินทุกๆท่านด้วยนะคะ ขอให้พี่น้องได้กลับคืนหลายกว่าเก่ากันแล้วกันเด้อ ขอบคุณเจ๊ตุ้มตามสวยๆกันแล้วกันค่ะ ตุ้มตามตุ้มแตกเด้อ ฮักอีหลี หรือว่าแค่มาล้อเล่น ตั๋วให้ฮัก แล้วบ่เห็น ถิ่มอ้ายไปหายมิดอีหลี หากน้องจริงใจ คือปากเว้าก็คงสิดี ย้อนว่าอ้ายคนนี้ เกิดมาหลายปีบ่เคยมีไผ ให้น้องรู้ตน คนอุบลแน่เด้อน้องลา ย้อนทางวาสนา อ้ายเกิดมาบลาบ่หลาย หากฮักอ้ายแล้ว คันฮักจริงอย่าทิ้งอ้ายไป อย่าให้อ้ายต้องเสียใจ นอนน้ำตาไหลลงสองน้ำตา ขอบคุณครับ มาต่อกันกับนนท์ ชัยอนันต์ค่ะ รักไม่ยุ่งมุ่งแต่งาน ฟังได้แม่ พิเศษให้กับร้านแจ่วจุ่มตุ้มโฮมจากตุ้มตามตุ้มแตก ใช่ค่อย เอ้า เสียเวลามามากกับความรักที่ไม่จริงใจ เสียเวลาไป โดนวะ ที่เพ้อใจรักคนโลเล เสียความรู้สึก เสียหลักโซซัดโซเซ หลายปีที่ลงทุ่มเท ใจเปย์โดยไม่ได้อะไร บอกใจย้ำใจไม่จำ ขีดเส้นดำย้ำทางหัวใจ ตั้งแต่นี้ต่อไป ขอพักใจไม่ให้ใฝ่ฝัน พักเรื่องผู้หญิง จะขอทิ้งใจให้งาน กอบกู้ความฝัน เรียกขวัญกับหัวใจ ฝันทันวันหลอกหัวใจพักนี้ที่น้องเป็นผู้แพ้มาแล้วยับเยิน สาวใดอื่นสิเมินใส่ไล่ปา คนหัวใจมันยัง อย่านะอย่ามายุ่ง มุ่งสู่งานลูกเดียว ไม่เหลียวมองแล้วสาวใด ผู้หญิงในเมืองไทย ขอเว้นให้แต่แม่เท่านั้น นอกไปจากนี้ ไม่ใช่หัวใจเหยียดหยัน อย่ามาบังกูเด้อ แต่เป็นการป้องกัน กลัวรักเรารักซ้ำหน่อย ตลาดดำและทำงานให้หนัก อย่าให้ความรักตามมาซ้ำรอย คิดแต่งานทำแต่งานอย่าเลื่อนลอย อย่าให้ถอยไปถึงคนใจดำ เตือนใจย้ำ เจ้าแม่เนาะ เชื่อแม่คนที่มีฮักแท้ต่อเฮานั้นแน่นอน ยามเดือดร้อนแน่นอน สอนเถียง ขอเวลาเซาพัก รักจังอย่ามายุ่ง ขอพักใจนิ่ง ไม่ใช่ทิ้งต่อผู้หญิงหรอกนะ แต่พบว่ามารยาจะกลับมาร้อนใจเหมือนเดิม ถ้าหัวใจคงคืน จำศีลพาชีวิตปิดเทอม หากพร้อมหัวใจจึงเริ่ม ขอปิดเทอมแล้วหัวใจชั่วคราว ทำงานจะเอา ฝากหัวใจจากเจ้า เจ้า เจ้า หลักดวง น้ำตาล่วงหลักเคยควงน้ำสาว ขอทำงานในเรื่องราว เรื่องผู้สาว สิเศร้าไว้ สาธุเด้อ ฟังเด้อแม่เด้อ ชุดดำสะใบายแดงขอเสียงหน่อยเร็ว ผู้ใด ผู้ใด เฮ้ย เฮ้ย ฝากน้องบูจากร้อยเอ็ดเด้อพี่น้องเด้อ พระเอกจากอำเภอจตุรพิมาน ฝากน้องน้อยจากเมืองร้อยเกิด ฝากพี่น้องไทยเฮียแน่ก็แล้วกันค่ะ อ้ายพบน้องเป็นประจำ ผู้สาวชุดดำเธอสะใบายแดง เมื่อตะวันสิ้นแสง นั่งจองตำแหน่งโต๊ะข้างเวที ฟังเพลงนอกบ้านจนติด ปล่อยชีวิตเต้นตามดนตรี เบื้องหลังที่น้องเป็นแบบนี้ เขาบอกว่ามีคนทำช้ำใจ อ้ายออกแสงแรงฤทธิ์ เพื่อชีวิตเล่นดนตรีสไตล์สตริงลูกทุ่งหมอลำ โบรักสีน้ำต่อด้วยคุณลำไย มอเตอร์ไซค์ห้างเบิ้ลเข้าไป รักเขาทำไมจบด้วยน้ำตา โอ้โห เดา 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 เสือดำ เสือดำ น้อยดอกแดงมาออกตึงดีดดอง ดีดดองและดีดดอ ดีดดอง เต้นดองแถวหน้า บ่เคยอยากฝืนเอง เต้นละเต้นเสียงแซวผ่านเวที เอิ้นเขานำดนตรี ว่าอยากฟังเพลงโซ ทั้งที่รู้ ทั้งรู้ว่าเขามีเจ้าของ แต่หัวใจมันรำร้อง ไม่รู้จะห้ามอย่างไร เสียงเพลงบรรยายเรื่องราว แอบฮักผัวเขา เจ้ากรี๊ดสุดใจ บอกว่าเข้ากับชีวิตข้อยหลาย อ้ายจึงเข้าใจความเป็นมาดี ที่สองทวนมีคนส่วนกับที ที่สองทวนมีคนส่วนกับที ชีวิตเป็นเส้นเลือดเป็นแนวนี้แต่โดน อ้ายอยากกดผ้าบอนเธอว่า เป็นหนทางสีดำมาอย่างนำทางแทน หัวใจเจ้าแหว่ง อ้ายขอเป็นคนเติม อยากสิพาน้องเริ่ม เข้าสู่ชีวิตงาม ปิดตาผู้สาวจุดดำ มานั่งฟังลำกับอ้ายยามบน มานั่งฟังลำกับอ้ายยามเอ อย่าไป อย่าไป มีหยังบนในใจบอกพี่ มีหยังบนอยู่ในใจบอกพี่ เป็นแฟนเสียงลิง เป็นแฟนพี่ ถ้าเผยเข้าจดเยินมาสดใสโต้ย หันมานอนฟังเพลง อยู่เดินสานเงียบเกิน ส่งต่อมาทางน้องกล้วยเปรมกมลอีกจักรอบก็แล้วกันค่ะ ข้อมูลมากไม่อยากรัก ขอบคุณทีมงานไม่ออกคำด้วยนะ พี่เจี๊ยบ พี่ปา ตุ้มแปดที่ใช้ตุ้มแปดน่ะ คนที่เลิกกับพี่ไปแล้ว ยังมีวี่แววที่จะคืนมาใหม่ มันเป็นเรื่องเท็จจริงแค่ไหน ข้อมูลนี้ง่ายไปสำเนาหลายอย่าง ก็เมื่อไม่นานน้องไปเสียหรอกมา ขอบอกเป็นพันยาถูกต้องตามใบทะเบียน ยังไปหลอกหลายคนเตือนใจ จะแก้ตัวอย่างไร ข้อมูลมาไม่เพียง แฟนคนหนึ่งยังเป็นนักเรียน เขามาเยี่ยมเยือน แต่พี่ยังโกหก หลอกเก่งจริงๆ เดี๋ยวก็ลงนรก หลอกเก่งจริงๆ เดี๋ยวก็ลงนรก รอยอยู่เต็มอก เมื่อน้องมีข้อมูล ธนาชัย ธนาชัย เอาก่อนพี่น้องก่อน กะยาที่สวนได้อาย เรื่องอยู่ใช้นางเว้าบ่แม่นอาย มีแฟนหลายอยู่สุบาน ไม่พออยากคิดตัว ในบอกแล้วว่ามีครอบครัว ในบอกแล้วว่ามีครอบครัว แล้วไม่อยากจะตัวน้องนาเป็นคนหนึ่งอายุวังน้ำเย็น คนหนึ่งอายุวังน้ำเย็น แล้วคนสองนั้นเป็นละแม่กาของสม มาอยู่นี่คงความใจนั้นไง มาอยู่นี่คงความใจนั้นไง คนที่สี่ที่สามตามมา บอกอยู่ศรีราชาเป็นแม่ค้าขายไก่ คนที่ห้อยกลมมาลาใส เป็นลูกสาวลุงไพร ถ้าตามมาของคุณ รวบรวมมาแล้วละล้วนจะเป็นดังข้อมูล รวบรวมมาแล้วละล้วนจะเป็นดังข้อมูล อยากรักพี่กลัววุ่น พร้อมหอบคุณ มีแฟนมากมาย เอาฟ้อนสวยๆ ฟ้อนสวยๆ ยาที่สวนได้อาย เรื่องที่ใช้นางเมาบ่แม่นอาย ที่เป็นละอย่ายุ่งสุบาน ไม่พออย่าคิดตัว ในบอกแล้วว่ามีครอบครัว ในบอกแล้วว่ามีครอบครัว แล้วไม่อยากจะตัวน้องนาเป็นคนหนึ่งอยู่วังน้ำเย็น คนหนึ่งอยู่วังน้ำเย็น คนสองนั้นเป็นละแม่ค้าน้ำตก มาอยู่นี่คงความใจนั้นไง มาอยู่นี่คงความใจนั้นไง คุณคุณแม่ชิดาภาคนสวยด้วยนะคะ พ้อกันเปิดวงนะแม่เด้อ สู้เขา ฝากนางเอกใหม่เด้อน้องแบม เป็นบ้า พี่น้องมันเป็นบ้า ว่าข่อยเป็นผัวให้ ได้ยินเสียงดังตึงตึง แอวกะคึก อยากบรรเลง อาการเป็นจั่งอยากเต้น เส้นแอวเก่งแล้ว เข้าใจคือกัน จักว่าแอวข่อยเป็นหยัง หรือว่าเป็นนำเส้นจัง ย้อนควายตาม แต่ปีก่อนแอวว่า แอวลั่นปัดลั่นปัดลั่นปัด สู้กันลูก แอวลั่นปัดลั่นปัดลั่นปัด นี่ แอวมันลั่น เสียงดัง ดังปัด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  แอวลั่นปัด เจ้า ปัดลั่นปัด อย่างงี้ก็ได้ แอวลั่นปัดลั่นปัด มาสอนมันด้วย เสียงแอวมันลั่น พี่มา เสียงดัง ดังปัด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  โอ้ ก็อยากสิไปหาหมอ มีบ่น้อยาแก้เส้นเดา เอาไปกิน ไปกิน อาการจากเรา เพื่อมันเศร้า โอ๊ย ไง ฝากน้องแบมพี่น้องซอยเชียร์แน่ก็แล้วกันเด้อ ปีนี้มาสังกัดระเบียบวาทะศิลป์ ซอยพี่น้องซอยเชียร์แน่ก็แล้วกันค่ะ เฮ้ยเจ้า กำลังใจด้วยนะคะ ผู้ร้องเพลงแม่นน้องแบม ผู้ยืนข้างๆ แม่นน้องบวมเด้อค่ะเด้อ เดา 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 ได้ยินเสียงดังตึงตึง แอวกะคึก อยากบรรเลง อาการเป็นจั่งอยากเด้ง เส้นแอวเก่งอีกแล้ว ก็บ่เข้าใจคือกัน จักว่าแอวข่อยเป็นหยัง หรือว่าเป็นนำเส้นจัง ย้อนควายตาม แต่กี้ก็เตรียมตัว เฮ้ แอวลั่นปัดลั่นปัดลั่นปัด แอวลั่นปัดลั่นปัดลั่นปัด เสียงแอวมันลั่น เสียงดัง ดังปัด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  แอวลั่นปัดลั่นปัดลั่นปัด เฮ้ แอวลั่นปัดลั่นปัดลั่นปัด เสียงแอวมันลั่น เสียงดัง ดังปัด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  ก็อยากสิไปหาหมอ มีบ่น้อยาแก้เส้นเดา อาการจากคนเราก็มันเศร้า เดาตามเสียง ได้ยินเสียงเพลงจังว่าโดนใจ ต้องเดาใจ เสียงแอวลั่นปัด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  เฮ้ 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 เอาฮอนละฮอน มาล่ะมา อ้าว ซอยกันทำมาหากิน เฮ้ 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 ซอยไม่ใหญ่นั่นล่ะ ซอยไม่ใหญ่นะ ฉันก็เป็นสาวแล้วเด้ อายุก็ 20 กว่าปี ฉันบ่แม่นเด็กน้อย หมู่พวกก็มีหลาย บ่ค่อยนำปนกัน ค่อยต่อยสิค่อยดูแลกัน แม่บ่ต้องเป็นห่วงดอก บ่ต้องเป็นห่วงอีฉัน เป็นผู้สาวใครมาควรอาหารตามสัญชาตญาณ สาวอีสานพันหล่อ แต่ก็ว่าไม่บ่มีแฮงฉันก็ต้องไปหรอก แต่ก็บ่มีแฮงก็สิเสียดายไปเลยเนาะ แต่ฉันก็เป็นผู้สาวกำลังอยู่ว่าหลายเนาะ แต่มาก็จะต้องมากินข้าวไปเจอกันหลายเนาะ หล่อแบบนี้สเต็ป ควรแบบนี้สไตล์ เป็นผู้สาวยุคใหม่ ใจต้องกล้า หน้าต้องด้าน ชวนกันมาเข้าแถว ยืนเรียงหน้ากระดาน ออกลีลาท่ามาตรฐาน สไตล์บ้านสะออน เฮ้ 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 one two three เฮ้ ให้ถืกเลขสุผู้สุคนนะมื้ออื่นนะ เอาขอเสียงคนสิถืกเลขมื้ออื่นนะจ้า อย่าลืม 15 เด้อ อีหยังก่อ ตาถ้วยติแม่ เออ ล้างแต่ถ้วย กำลังสินอนคักๆ เสียงแม่ที่รักก็เอิ้นมาด่า แล้วจ่มแล้วบ่อยค่อยว่า ลูกชายเพิ่นมันบ่เอาไหน สาเหตุที่แม่ค่อยสูนจานกองจนโพนแล้วมึงสิล้างตอนใด เทิงสูนแล้วก็เทิงใจฮ้ายลงตัวบอกไป คือบ่ใส่ไว้อื่นสากล เอามันคือฮ้ายแท้บัดนี้ ต้องบอกเบิดเฮือนเบิดซาน ถ้วยกับจานที่ไปตอนนี้ แช่ไว้ตั้งโดนเป็นปีแล้วสิเอาใส่มาใส่อาหาร เมนูคืออ่อมเขียดโม่บักมาริโอเองกะขี้คร้าน จงรีบล้างถ้วยล้างจานมาใส่อาหาร บัดเดี๋ยวนี้ อย่าไป อย่าไป สิซื้อให้หากว่า สปอยายอันนี้ จมดีดีใส่แต่ล้างถ้วย คนกำลังสินอน อุตส่าห์ทำท่าป่วย ยังใส่มาล้างถ้วย โพดแท้หนอคุณแม่ ตั้งแต่แม่อุ้มท้องครองเจ้า สาธุ สาธุ บ่เคยจ่มเว้า ป้อนน้ำดูแล แม่ใส่ล้างจาน จาน จาน เจ้าคือ จาน ขี้คร้าน ควรคิดแทนคุณพ่อแม่ ล้างถ้วยให้แม่แน่เด้อ โอ้ย แล้วบอกเบิดเฮือนเบิดซาน ถ้วยกับจานที่ไปตอนนี้ แช่ไว้ตั้งโดนเป็นปีแล้วสิเอาใส่มาใส่อาหาร เมนูคืออ่อมเขียดโม่บักมาริโอเองกะขี้คร้าน จงรีบล้างถ้วยล้างจานมาใส่อาหาร บัดเดี๋ยวนี้ คือจ่มดีแท้ล่ะฮะ สิซื้อให้หากว่า สปอยายอันนี้ คือจ่มดีดีใส่แต่ล้างถ้วย คนกำลังสินอน อุตส่าห์ทำท่าป่วย ยังใส่มาล้างถ้วย โพดแท้หนอคุณแม่ แม่จักสิอยู่ได้ฮอดมื้อใด หาเลขออกซะก่อน ฮะ เหลือใจลูกชายเว้ายาก บ่ได้เว้ายาก บ่เห็นลูกแม่ เจ้าคงบ่แคร์คำแม่ที่ฝากถ้วย 10 ใบกับสไลด์ลูกรัก คันบ่ลำบากล้างให้แม่ แม่จั่งได้มาดีแท้ ล้างถ้วยแม่ลูก ล้างถ้วย จะล้างให้เกลี้ยงเลยแม่ ถ้วยเป็นตาย้านให้ อ้าว ไปบักใหญ่หนึ่ง เราบอกเบิดเฮือนเบิดซาน ถ้วยกับจานที่ไปตอนนี้ แช่ไว้ตั้งโดนเป็นปีแล้วสิเอาใส่มาใส่อาหาร เมนูคืออ่อมเขียดโม่บักมาริโอเองกะขี้คร้าน จงรีบล้างถ้วยล้างจานมาใส่อาหาร บัดเดี๋ยวนี้ มา สิซื้อให้หากขาย สปอยยายอันนี้ คือจ่มดีดีใส่แต่ล้างถ้วย คนกำลังสินอน อุตส่าห์ทำท่าป่วย ยังให้มาล้างถ้วย โพดแท้หนอคุณแม่ แม่จักสิอยู่ได้บ่มื้อใด เป็นตาบ่ยั่งแท้ล่ะ เอ้า เหลือใจลูกชายเว้ายาก เว้าง่ายที่สุดแล้ว บ่เห็นลูกแม่ เจ้าคงบ่แคร์คำแม่ที่ฝากถ้วย 10 ใบกับสไลด์ลูกรัก คัน วยแม่น โอ้ ถวยแบบนี้ล้างทั้งมือก็ได้ ไปออนซอนจานแม่ข่อย จานใบบักใหญ่เลย ถวย ถวย โอ้ติ เออ มัน เอาพ่อมันงับเขาในแล้วเนาะ เอาเสื้อสัว ขอบคุณค่ะ ขอบคุณเสียงปรบมือและรางวัลน้ำใจที่พี่น้องมอบให้ค่ะ เวลาเหมิด เหมิดเวลา เป็นเวลาเบิด เขาอยากเศร้าตะโดนแล้ว เออ ค่ะ ก่อนอื่นก็ต้องขอขอบคุณรางวัลน้ำใจที่มอบให้กับศิลปินทุกบาททุกสตางค์ด้วยนะคะ แล้วก็ขอบคุณเดอะเซิ้งอีสานนะคะ แล้วก็ขอบคุณผู้บริหารใหญ่ใจดีของเราด้วยนะคะ พี่จ๋า พี่แซบนะคะ เบิร์ธเดย์พี่อร่อยกันแล้วกันเด้อ ค่ะ มาแล้วจัดให้แล้วหนักๆกันเด้อเจ้ ค่ะ สำหรับนะคะ การแสดงในมื้อนี้ผิดพลาดประการใดก็ต้องขอโทษขออภัยพี่น้องนำแน่ก็แล้วกันนะคะ มีโอกาสหน้าฟ้าใหม่นะคะ ทีมงานระเบียบวาทะศิลป์ รับรองว่าสิกลับมารับใส่พี่รับใส่น้อง วันที่ 18 กันยาที่จะถึงนี้นะคะ อย่าลืมไปให้กำลังใจกับศิลปินเด้อพี่น้องเด้อ สำหรับมื้อนี้ขอกล่าวคำว่า สวัสดีราตรีสวัสดิ์ค่ะ ขอบคุณ เอาสนุกกันต่อกับนางเอกสาวเสียงแจ๋วน้องแก้วสุกัญญาค่ะ สวัสดีค่ะ สวัสดีค่ะ ขอหาผู้ชายจนๆ คนนี้ ด้วยใจที่มีให้ทุกทางช่วยควังความจน ขอเพียงแต่อ้ายอย่าหลายใจไปหาใครหลายคน บอกลองความจน แต่บ่ทนหากเป็นคนหลายใจ ลองที่ใจมั่นคงพอแล้ว สัญญาทุกแนว เรื่องหัวใจอย่าได้กังวล อยากฟังคำว่ารักคำเดียวที่พูด แล้วจะทนให้คนเช่นใคร ฟังเด้ออ้ายอย่าถามเลย หัวใจโสดอยากตามสั่ง เจ้าจ๋าเด้อ เลี้ยงอ้ายบ่หอด แดดเดียวก้อยบ่ต้องห่วงทางไกล จนถึงทางไทยที่ฝ่าฟันดันโดน ห้องน้ำมนต์ เลี้ยงอ้ายอ้ายบ่ห่าง ขอเป็นแฟนอยู่ข้างที่ดึงอยู่สายใจ สุขทุกข์นั้นก็ตามสร้างมันดา น้องบ่ไปหัวซาเหมือนคนคนอื่น เสียงคำเอ่ยว่าเขาจนอยากทนสู้ไหว จนเห็นใจเป็นแฟนอ้ายบ่ได้ต้อยต่ำ เก่งทำงานหนัก คนที่รักห่วงใยไม่ทำ งามๆ ที่ประจำอยู่ที่หัวใจ เป็นแฟนอ้ายนี่ล่ะคือความหมาย บ่ปางวางยาคือความรักขอฝากรอได้ทุกทาง บอกรอยน้องบ่วันความทุกข์สุขอยู่ในหัวใจ ฮักเฮเธอบ่ไม่มา เอาขอเสียงแฟนคลับระเบียบวาทะศิลป์แน่ค่ะ ขอบคุณรอน้ำใจด้วยนะคะ เอาเจ้าไป เจ้าไปพี่น้อง จอบไว้ตาเป็นพวกเธอพาใช่กันแล้วกันครับพี่น้องค่ะ สวัสดีครับ เพจมุกหำใหญ่น้องท็อปธนาชัยฝากพี่น้องแน่เด้อ เห็นใจคนมีเมียเคลียร์ปัญหาทุกวัน จะแบ่งปันเวลาไปหาสามใบ เธอก็รู้ว่าพี่รักเจ้าเพียงใด เฝ้าห่วงใยอยู่ทุกวันเวลา เรื่องภรรยาไม่ใช่กลัว เพื่อครอบครัวให้เกียรติเขาเป็นธรรมดา รอหน่อยนะ ท็อปจะไปหา ที่รักษาอย่าเพิ่งน้อยใจ อ้อ เอาเจ้าจานเจ้า เป็นจังได๋พี่ก็ยังมีเจ้า เป็นจังได๋พี่ก็ยังมีเจ้า บ่เคยปาเคยปล่อย อดใจค่อยขอเวลาพี่บ้าง ทางน้องยังเอา ข้อยและเจ้าฮู้กันแค่สองคน ฮักกันมานานดน บ่มีรอยร้าว ยอมเสียสาวไม่ให้แก่ใคร ทั้งที่รู้อยู่ แก่ใจ ว่าพี่มีเมียแล้ว ยังอุตส่าห์ให้โอกาสแมว ชื่นชมแล้วรสรักไม่จาง ความคิดฮอดหัวใจโศกเศร้า คิดถึงเจ้าตอนกอดเมียกอดลูก ลึกซึ้งด้วยความพันผูก รักเมียรักลูกแล้วยังเป็นห่วงเธอ บางคืนเพ้อเพ้อไปหลายเล่า บางคืนเพ้อเพ้อไปหลายเล่า ละเมอเธอเจ้าจนเมียหายมาถาม ว่าถามใจพี่โซคิดฮู้ว่าเฮาทำผิด ว่าสิลดให้มันได้ วันใดทางโอกาสมี พี่จะรีบไปทันนา จะไปกอดหอมน้องให้ชื่นใจ ตำแหน่งอะไรก็เมียพี่เหมือนกัน ความสัมพันธ์ของเราอย่ากลัว ใครว่าชั่วจังเขาชาวบ้าน รอพี่หน่อยอย่าถือว่าทรมาน ยังต้องการตาหวานอย่าน้อยใจ เป็นจังใดถือว่าเป็นเมียอ้าย เป็นจังใดถือว่าเป็นเมียอ้าย บ่หมายวางปากไว้ โอ้ ตัวเด้อผู้น้อยเห็นใจอ้ายแน่นอน พี่ก็รอ รอ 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 พี่ก็รอที่จอบรออยู่โรงพยาบาล คิดถึงตาหวาน ถูกแลงเศร้า ขอบคุณทุกกำลังใจนะครับ ขอเสียงแฟนคลับระเบียบวาทะศิลป์แน่เร็ว เย้าไป ขอบคุณครับ เอาม่วนกันต่อกันแล้วกันค่ะ ขอเสียงคนมักผัวเขาแน่จ้า โม โม ฟังนะโม เห็นใจฉันบ้าง บ้างไหมสักวัน ขอเวลาให้ฉัน ให้ฉันบ้างได้ไหม แวะมาเยี่ยมเยียน ให้เป็นกำลังใจ อย่าตัดเยื่อใยไปรักแล้วไม่กลับมา หน้าตาย่าอยู่กลัว พ่อทูลหัวจึงไม่ยอมเห็นหน้า ให้ฉันบ้าง ขอเพียงบางเวลา 1 เดือนผ่านมา ค้างสักคืนก็ยังดี เช้าพี่น้องเช้า เป็นหยังพี่มาป่ามาปล่อย เป็นหยังพี่มาป่ามาปล่อย ให้น้องคอยจักบ่ได้สิพ้อในทางอ้ายแวะมา อยากพ้อหน้าผัวพ้นจนลูกเลยต้องมาทนทุกข์อยู่ผู้เดียวในเศร้า รักผัวเขาแสนเศร้าดวงใจ จะทำยังไง เมื่อมันเป็นไปแล้ว แอบขโมยเขากินเหมือนแมว สิ้นวี่แวว ปลาย่างเยอะมาก ดึกดื่นฉันนอนซบเศร้า ป่านนี้เขาคงกอดเมียกอดลูก รู้ดีว่าเราทำไม่ถูก แต่ความพันผูกนั้นมันยังฝังใจ มาบ่ให้ดีใจนำแน่ มาบ่ให้ดีใจนำแน่ อ้ายมาแวะพอได้ถามได้เอิ้นอย่าเบิ่งหน้าได้นี่ น้องผู้นี้ยังอยู่บ่ทันตาย คือบ่มีสิหลายให้ลำมองกันบ้าง ว่านั้นมีบ้างไหมพี่ ให้ฉัน ถึงเป็นน้อยก็ไม่แปลกใช่ไหม รักและพอใจเรียกว่าเมียเหมือนกัน ถ้าฉันยอมรวมตัว ใครว่าชั่วรักผัวชาวบ้าน ทนอกรั้นอยู่อย่างทรมาน ถูกประจานเมียน้อยก็ยังคอย หัวใจวุ่นยามนอนบาเบ หัวใจวุ่นยามนอนบาเบ อุกจะเดอุกว่าสบางสิมีบางบ่นอ ได้แต่รอ รอ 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 ได้แต่รอ รอแล้วรอเล่า รอ รอ รอแล้วรอเล่า นอนรอผัวเขา มันแสนกรุง โอ้ย อยากได้ผัวนะโดนตีเด้เนาะ ตีเข่าตลกคัก เออ นำเน้นเน้น ขอบคุณค่ะ ขอฟังนางเอกสาวคนใหม่ประจำทีมงานค่ะ เสียงปรบมือต้อนรับน้องแบมแบมค่ะ นางเอกสาวคนใหม่ค่ะ ฝากพี่ฝากน้องเป็นแรงเชียร์แรงใจเด้อ ความรักเราคงมาตอนลมหนาว เราเห็นเขาบอก นุ่มชาวนาบังอาจคิดมารักเจ้า น้องเป็นเช่นฟ้า เธอมาคุกเอาให้ดิน ชั่วครั้งชั่วคราวขอไป เจ้าโยนทวิน หลอกให้ไอ้ดินคิดว่ายุพินมีใจ เธอตัวไม่มองดูเงา ไม้เจ้าฟ้ามาครองได้ ดินเฝ้าเอาใจ สุดท้ายฟ้าก็ไปไกล เอ้า คงมาขึ้นแนวดินมันต่ำ มีกำอยู่แล้วแนวฟ้าบนสูง ไม่สิบุ้งดึงเพิ่นมา เหมือนปัญญาบ่มาได้ อันโตอ้ายคือดินไร้ค่า นั่งเป็นดังฟ้าคุณค่ากัน นับวันยิ่งปอง เส้นทางเงินทองสองเฮามันห่างกัน จนศักดินาญาติการาบ้านน้ำคุณน้ำมัน ไม่อาจไกลกันได้เลย แล้วเธอก็หาย เมื่อเจอผู้ชายที่เจ้านั้นควงคู่เชย ที่มองเจ้าเดินไกลห่าง ไม่อาจเหนี่ยวรั้งได้เลย ก้อนดินเฉยเฉย ก็เลยก้มกินน้ำตา กินกับปลาคือนกกับกามาเดินให้คนยังลบทั้งสตูละพ่อหมู่สวัสดี เจ้าจักพี่บ่ตีหุ่นพ่อน้อย กินยังค่อยคิดเห็นคุณบาป ไปสลาแม่ตุ่นตรงอย่ามาลงสู่พื้นดินจะเปื้อนเปลี่ยนสี ไปดีเถิดฟ้า พี่หมดปัญญาจะได้น้องมาเคียงใกล้ ขอบคุณที่การครั้งหนึ่ง เจ้าน้องหนึ่งมาร่วมเคียงดินได้ ขอเจ้าลาไกล ดินไม่ดินตาฟ้าเลย เอ้า คำเอ่ยคนเคยเคียงไกล คำเอ่ยคนเคยเคียงไกล เฮานี่ไกลใจบ่ว่า เฮามันเป็นคือดินและฟ้า คุณค่าอยู่ห่างกันเมื่อถึงวันเจ้าเลยแค่ที่เขา ใจดีพี่ไม่เคยว่า แค่แล้วแล้วมา กับบุญแล้ว ขอบคุณครับ ขอบคุณน้องน้ำใจด้วยนะฮะ ฟ้อน พี่น้องฟ้อน เอ้า ขอบคุณครับ ม่วนกันต่อค่ะ นางเอกสาวเสียงจริงน้องส้มเช้งอรุโณทัย แก้วใบเก่าค่ะ ฝากพี่ฝากน้องเป็นแรงเชียร์แรงใจแน่ก็ได้ ขอเสียงคนโสดดัง ๆ สวัสดีค่ะ แก้วรักสองเราใบเก่าแตกแล้ว เพราะพี่มีแววหาแก้วใบใหม่ ก่อนนั้นสองเราถนอมดังดวงใจ ที่ทุกข์มันไป น้องแสนเสียดาย น้องกอดมันไว้ สะเก็ดแก้วทิ่ม เฮ้ย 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 บัดนี้ส่งมาทางลูกหลานพี่น้องชาวโคราชอยู่ติดๆ กับกรุงเทพฯ นี่แหละพี่น้อง พยาบาล พยาบาล หนุ่มเสียงอ่อน น้องท็อป นารากรค่ะ สวัสดีครับ มาเด้อ มาเด้อ ขอบคุณครับ อยู่เดี่ยวเปลี่ยวโดดมานานหลายปี ตั้งแต่คนนี้หนีไปมีรักใหม่ ทิ้งความเศร้าความเหงาให้อาลัย เหมือนน้ำขึ้นแทงใจ อยู่ทุกวันเรื่อยมา ว่าจะลืมเขาให้ได้หนอใจ หากเลื่อนไปตามกาลเวลา เริ่มบรรเทาเบาบางซางซา แต่แล้วมันลงยาวเมื่อมาเจอคนคล้ายคลึงกัน ขอบคุณครับ ขอบคุณหลายๆ ครับผม แน่น้องสาวหันมามอง สายตาจ้องสปีดไปมองมาตามเส้นใจพี่ ก้อมกำลังสร้างหอดพอดีมาใกล้กระสอง ปานพี่น้องฟ้าแฝดเดียวกัน ปานพี่น้องฟ้าแฝดเดียวกัน ภายในใจมากินเลยมาฟี ใจฝืนไม่ได้เลยปวดแสบแสบ เหมือนเธอปิดตัวแทนแฟนเก่าที่เขาจากไป จะให้ลืม ลืมเขาได้อย่างไร เห็นต้องตาแล้วไง ไม่ไหวบาดใจทันที หากเธอนี้เมตตาคนที่อกตรม ช่วยปฐมพยาบาลพี่หน่อยสิ ดูแลแผลใจใส่ยารักษาอย่างดี โรคหัวใจช้ำที่มี คงหายจากไปไม่พ้น ขอบคุณทุกกำลัง ทุกรางวัลน้ำใจที่มอบให้ครับ ขอบคุณปานไอแม่นำเลยครับเด้อ โอ้ยเด้นาง รู้ตนบ้างมีบ่ นางให้ซอยอ้ายไว้แน่ เรื่องจึงแน่จะออกมาให้ฮู้สฟังแล้วต่อนาง คันน้องวางใจยังบ่มีไผ คันน้องวางใจยังบ่มีไผ ซอยรักษาหัวใจให้พี่ชายเด้อน้อง ให้พี่ชายเด้อน้อง ขอบคุณครับ เอาขอเสียงคนมีแฟนมาเที่ยวแน่เด้อ สานต่อกับนางเอกสาวหน้าหมวย น้องกล้วย เปรมกมล เตยล่าหน้าเฟซ คักบ่าวแก้ปากอีห่า เอาที่ กระถิน กระถิน เอากูมาที่นี่กูกับประกาศตัวเนี่ย รอบเพลงไหนก็บอกแค่นั้นนะ สวัสดีค่ะ โอ้ย มีป้ายไฟด้วย น่ารักที่สุดเลย ลมเอ้ยลม ลมหนาวพัดห่วงเขา ลมเหนือพัดมา ยิ้มแดนเซอร์ชายยิ้ม แต่ความเหงาเข้าเต็มห้องใจ จากนามาเกือบ 2 ปี อยู่ราชธานีเมืองไทย แผ่นดินถิ่นสะตอปากใหญ่ แต่ เขาเด้อ สู้เขาเด้อ ให้หางเครื่องเครื่องงาน ขอบคุณมากค่ะ สวดๆ กับน้องกล้วยเปรมกมลเนี่ยค่ะ ทีมงานระเบียบวาทะศิลป์ร่วมกับเดอะเซิ้งอีสาน สร้างสรรค์หัวหน้าน้อยประจำทีมงานค่ะ น้องเบล ถาปนัด พลลาว เฮ้ย รถบ่มีน้ำมัน อันนี้เฮานัดกัน อย่าว่าจังซี่จังซั้น อ้ายขอโทษหลายๆ รถบ่มีน้ำมัน อ้ายหาเงินบ่ทัน ถ้าสิขออีแม่ก็ย้านตั้งแต่ลาวหาย บ่แม่นอ้ายบ่ฮักน้องหล่าคนงาม เข้าใจอ้ายนำ แต่มันไปบ่ได้ เงินที่แม่เอาให้ไว้ไปโรงเรียน ถ้าซื้อกระดาษวาดเขียนกะแทบสิบ่พอใช้ อินเทอร์เน็ตกะยังให้หมู่แชร์ไวไฟให้ เข้าใจแน่เด้อน้องหล่า วันเสาร์นี้ขอเลื่อนไปก่อน อย่าฟ้าวงอน เข้าใจตรงกัน ช่วยกัน รถบ่มีน้ำมัน อันที่เฮานัดกัน อย่าว่าจังซี่จังซั้น อ้ายขอโทษหลายๆ รถบ่มีน้ำมัน อ้ายหาเงินบ่ทัน ถ้าสิขออีแม่ก็ย้านตั้งแต่ลาวหาย รถบ่มีน้ำมัน บ่แม่นอ้ายเซาฮัก อ้ายคิดฮอดบักคัก แต่มันไปบ่ได้ ปัญหาระดับชาติ น้ำมันจั่งแม่นแพงหลาย โอ้ย เว้าแล้วอยากอายผู้สาวน้อยสาวใหญ่ ก็ไปบ่ได้ เย้ ย้อนรถบ่มีน้ำมัน ขอบคุณแม่ออนครับ เอาคนโสดส่งเสียงหน่อยแล้ว ขอบคุณพี่จอยครับผม วันเสาร์นี้ขอเลื่อนไปก่อน อย่าฟ้าวงอน ให้เข้าใจตรงกัน รถบ่มีน้ำมัน อันที่เฮานัดกัน อย่าว่าจังซี่จังซั้น อ้ายขอโทษหลายๆ รถบ่มีน้ำมัน อ้ายหาเงินบ่ทัน ถ้าสิขออีแม่ก็ย้านตั้งแต่ลาวหาย รถบ่มีน้ำมัน บ่แม่นอ้ายเซาฮัก อ้ายคิดฮอดบักคัก แต่มันไปบ่ได้ ปัญหาระดับชาติ น้ำมันจั่งแม่นแพงหลาย โอ้ย เว้าแล้วอยากอายผู้สาวน้อยสาวใหญ่ ก็ไปบ่ได้ เย้ ย้อนรถบ่มีน้ำมัน ขอบคุณหลายๆ ครับ ขอบคุณหลายๆ เดี๋ยวๆ อาจารย์ เดี๋ยวก่อน เดี๋ยวก่อน เอาเงินก่อนอาจารย์ เอาละ เอาละ วันเสาร์นี้ขอเลื่อนไปก่อน อย่าฟ้าวงอน ให้เข้าใจตรงกัน รถบ่มีน้ำมัน อันที่เฮานัดกัน อย่าว่าจังซี่จังซั้น อ้ายขอโทษหลายๆ รถบ่มีน้ำมัน อ้ายหาเงินบ่ทัน ถ้าสิขออีแม่ก็ย้านตั้งแต่ลาวหาย รถบ่มีน้ำมัน บ่แม่นอ้ายเซาฮัก อ้ายคิดฮอดบักคัก แต่มันไปบ่ได้ ปัญหาระดับชาติ น้ำมันจั่งแม่นแพงหลาย โอ้ย เว้าแล้วอยากอายผู้สาวน้อยสาวใหญ่ ก็ไปบ่ได้ เย้ ย้อนรถบ่มีน้ำมัน ช่วยกันต่อครับพี่น้อง ไป มันบ่มีมื้อแต่งค่ะ เอาขอเสียงคนถืกผู้บ่าวตั๋วได้แล้ว แกงคนละเวอร์ชัน ลองคนละเวอร์ชัน ผิดพลาดประการใดต้องขออภัยพี่น้องไว้ ขอพิเศษให้ในน้ำเจทุนก็แล้วกันเด้อ ขอเสียงคนยังไม่เมาหน่อยจ้า เฮ้ย กูคือวินละบัดนี้ ลองแทนใหญ่ซะ คนซาเบิดบ้าน เมื่ออ้ายหมั้นกับน้องปีกลาย สินสอดวาดไว้ ทอง 2 บาท ค่าดองครึ่งแสน รอนัดวันแต่ง ชาวบ้านคือต่อรอวันผูกแขน จน 2 ปีผ่านแล้วแฟน ยังหาวันแต่งงานบ่พอ เสียใจกับอกหักกันแล้วกันเด้อ หาผัวใหม่เด้อ มาแลงเด้อ ให้ได้ยาวๆ เด้อ ขอบคุณรางวัลน้ำใจด้วยนะคะ มาสิพาไปเล่นลำโพงทั้งพุ่นบัดนี้ โอ้ย บ่ค่อยๆ ย่างเด้อ แล้วก็เป็นสีวินวิน นี่ขาลอย เพื่อนมันที่รัก เขาเป็นไปแล้วหลายคน อยากให้อ้ายฮู้ ว่าน้องอดสู้ใจจัง หากยังบ่พร้อม ใจบ่มักจักมันเฮ็ดหยัง น้องคือไผห่างๆ บ่สมหวังส่ำยังขายหน้า คนซาเบิดบ้าน ว่าน้องมันบ่มีมื้อแต่ง ผ่านหนาวเข้าแล้ง หามื้อแต่งบ่ได้เลยนะ ว่าที่เจ้าบ่าวบ่กล้าให้ข่าวเรื่องงานวิวาห์ น้องถูกหลายคนตราหน้า ให้ฉายาว่าไม้คาดอง มันบ่มีมื้อแต่งค่ะ ขอบคุณรางวัลน้ำใจ ขอบคุณมาลัยน้ำใจด้วย สวดๆ ให้นางเอกสาวเสียงจริงน้องสมชิง อรุโณทัยของเฮาแน่ค่ะ พี่น้องคะ คันฮู้มาร้องเพลงนี้เงินใครกูร้องให้แรกจ้า ค่ะ ก่อนอื่นก็ต้องขอบคุณนะคะ แขกท่านผู้มีเกียรตินะคะ วันนี้ที่มาให้กำลังใจทีมงานระเบียบวาทะศิลป์นะคะ ร้านเดอะเซิ้งอีสานนะคะ ค่ะ ขอบคุณผู้บริหารใหญ่ใจดีของเฮานำ สุดสวยก็แล้วกันค่ะ ค่ะ พี่จ๋ากับพี่แสงพี่ก็แล้วกันค่ะ แม่นค่ะ สำหรับมื้อนี้นะคะ มื้อนี้มีความม่วนความซื่นมาฝากมาต้อนหลายอันหลายแนว บ่ว่าจะเป็นลำเรื่อง ค่ะ มื้อนี้พิเศษสุดค่ะคุณแม่ค่ะ อิหยังคะคุณลูก ว้าย มื้อนี้มีลำซิ่งพร้อม เอ้า ลำซิ่งแบบไหนแม่คือบ่เคยได้ยินจักเทื่อ เอาลำซิ่งหมู่เขาเด้าใส่กันนะแม่ ลำซิ่งซ้าย เอา บ่แม่นลำซิ่งจังใดเดี๋ยวนี้ ผู้นี้ผู้ดีคือหยังนี่ตัว ดี เออ เอาผัวมาฝากไว้ปีกายนี่ เออ โอ๊ย น้ำลายฟองใส่หน้ากูอีห่ามึง เอาซะก่อน กว่ามันงูเห่าฟองใส่กู แต่ว่ามันเก่งๆ เด้ ให้มันเฮ็ดหยังก็เฮ็ด แต่ว่ามื้อนี้ข้อยอยากฟังลำซิ่ง ข้อยอยากให้มันลำซิ่งให้ข้อยฟังมื้อนี้ เออ แล้วมาหากูมันก็ได้ เออ มาก่อนนะลูก ไปหาจอปลวกอยู่ทางใดล่ะ พี่น้องเบิ่ง ค่ะ หนึ่ง ค่ะ ช่วงหนึ่งตอน บางช่วงบางตอนของลำเรื่อง แม่น นิทานเรื่องนี้สร้างชื่อให้ระเบียบวาทะศิลป์มาโดนครับ ค่ะ ถ้าเอ่ยชื่อขึ้นนี่พี่น้องฮู้จักทันทีเลย เรื่องหยังค่ะ ขี่กระบองแลกช้าง เอา กูเริ่มบ่แน่ใจแล้วเด้อว่าฮู้จักบ่ฮู้จัก เอามา เอาพากย์ม่วนๆ มากันนะ ดาวร้ายพากย์ พี่น้องเอ๋ย พอแต่เสียงเพลงสิ้น เสียงแคนพิณเข้ามาต่อ ขอสมมาแม่พ่อรวมทั้งญาติพี่น้องผู้คอยจ้องถ้านั่งฟัง มื้อนี้ลูกหลานทีมงานระเบียบวาทะศิลป์ น้อมเสนอนิทาน ขี่กระบองแลกช้าง เพิ่นว่าเมียมิ่งซ้อนคุณค่าคือกระบอง คุณบิดามารดาใหญ่สูงเสมอช้าง นำพาพี่น้องไปพ้อกับกังวาน ตอนนั้นจับมาลัย เพื่อว่าสิให้คำศรี ไปเอาแม่ของคำศรีมาเผาเพื่อแลกเปลี่ยนเมียไว้ กล่าวมาที่คำศรี คำศรีสิออกเอ่ยเผยวาจาว่าจังใด นำพาพี่น้องม่วนๆ กับนิทาน ขี่กระบองแลกช้าง ระเบียบวาทะศิลป์ จัดเสนอครับพี่น้อง ขอเสียงอีสานบ้านเฮาแหน่เด้อ ฟังลำทำนองขอนแก่นครับผม ก่อนสิจาเฮียมขอน้อม ประนมวอนขมาต่อ 10 นิ้วเฮียมขมาขอ กราบขอบคุณแฟนทุกท่าน ฟังหลานน้อยซอยเชียง เดินทางมาข้าอ่อนเปีย เมียแน่สิเมื่อยก็ยอมอด ย้อนอยากให้แฟนฟัง ม่วนสู่คนสมเงินจ้าง เดินทางมาหลายบ้าน แม่นอดนอนมาหลายวัน ใจยังตั้งอยากลำสู่ ไปลำใส เท้ากะอยากมีหมู่ ขอเป็นพี่และน้อง ขอกินข้าวแม่นฮ่วมพาง อยากเป็นหลานแม่ป้าเที่ยวไปหามาแวะ อยากขอเป็นลูกชายแม่ หามาลำเทื่อหน้า พอได้พักเซา โอ้ย คิดเห็นเด้ คิดเห็นคำเคยเว้า อย่าลืมกันเด้อเฮา ยามแฟนเว้าใจสดซื่น ในชาตินี้สิบ่ลืม สิขอเจ็บระลึกไว้ พระคุณท่าน สิบ่ลืมเด้นอ เอ้ย พระคุณเอ้ย โลดเอ้ย ขอบคุณมาลัยสวยๆ เจ๊หมวยด้วยนะครับ ผมคำศรีพี่น้องเอ้ย มีเมียก็ซื่อบ่มาลัย แต่ตอนนี้นะ คำศรีนะฮู้ว่า กังวานนะเป็นคนจับมาลัยไป บ่ฮู้ว่าไปจังใดมาจังใด หรือว่ามาหลงเที่ยวอยู่เซิงอีสานนี่ก็บ่ฮู้จักดอก มาลัย เห็นมาลัยบ่ครับ เห็นมาลัยบ่ เห็นบ่มาลัย ในที่สุดมันก็มาหาเธอจนได้ มื้อนี้ให้มันรู้กันไป ว่ามันสิเลือกเธอหรือเลือกไผกันแน่ ไอ้คำศรี มานี่ เออ มาลัย หยุด บักคำศรี มึงนั่งลงซะก่อน มาลัย นี่บ่เมียมึงที่มึงฮัก มึงฮักเขาหลาย มาลัยฟังเด้อ บักคำศรีได้ทำผิดไว้เกินอภัยลงโทษ ฆ่าล้างโคตรสิบชั่วเหง้าบ่มีได้ดอกดวงทัน แต่ว่าถ้าหากบักคำศรียอมเป็นผู้ร้ายจับแม่มันมาเผาทั้งเป็น เออ กังวาน เราจะปล่อยมาลัยไปหาเธอ แต่ถ้าหากว่ามึงเฮ็ดบ่ได้เด้อบักคำศรี มึงอย่าหวังว่ามึงสิได้คู่ครองกับมาลัย มื้อนี้กูขอโกงแน่ กูขอแบบนักเลงได้บ่ เกลียดผมอีหยังวะ เป็นแรงๆ ตีแรงๆ แหม บักคำศรี ให้มึงไปจับแม่มึงมาเผาทั้งเป็นให้กูเบิ่ง ถ้าหากว่ามึงเฮ็ดบ่ได้แล้วนะ มึงอย่าหวังคู่ครองของมึงจะได้เข้าใกล้หามึง มึงเข้าใจบ่บักคำศรี ฮิ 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 กังวาน เจ้าอย่าบอกไปทั่วหลาย เฮ็ดได้บ่ แม่บ่มีส่วนเกี่ยวข้องมาลัย ไป ไปบอกมัน ไป ไอ้คำศรี ฮักผัวหลายตายแทน ฮักผัวหลาย กลับคืนมาบ้านแล้วป่ะมาลัยป่ะ เถิงดวงตาดวงใจ ยอมพี่ใส่ให้ผัว ถ้ามึงมันจะเรียกไผ เจ้าอย่าไปเชื่อฟังเขาเด้อมาลัย เสียมูลมังยามทุกสิ่ง ก็ตามนักว่าแต่ได้ผัวไทยร่วมสนุก กลับคืนมาบ้านแล้วป่ะมาลัย เร็วๆ มาลัยเร็ว ๆ เจ้าอย่าไปเชื่อฟังเขา ยาม มาตกความฮ้อนย้อนหวังว่าพาเมียเกิด พาถึงเข้ามา บางคราวดาตีบ่มีหยัง ย่าบ่ได้มีส่วนเกี่ยวข้องอีหยังมาลัย ไอ้คำศรี ไอ้คำศรีฮักมาลัยบ่อ้าย ฮักแล้วเนาะ คันบ่ฮักอ้ายสิตามมาได้มาลัย คันไอ้คำศรีฮักมาลัย ให้อ้ายขึ้นไปรอมารดามาเผาจูด มาลัย คันอ้ายเฮ็ดบ่ได้ ทางมาลัยก็ขึ้นไปบ่ได้ดอกอ้าย มาลัย มึงเฮ็ดได้บ่บักคำศรี แต่ว่า มึงเลือกเอาระหว่างแม่กับเมีย มึงสิเอาไผ มึงเฮ็ดได้บ่ มึงลองเฮ็ดให้กูเบิ่งเออ มารดาปีตุเลศลาม บุญคุณสมาโลกา บ่อาจหาแนวคือ เปลืองบุญปานใด เป็นดวงใจดวงตาพร้อม ทูลเธอจังเอิญเมิน เสียเขินไปลากแก มาเผาไฟให้แม่ดิ้น บ่เป็นหน้าอยากกล่าว คิดนำเมียมีแง่สอน กะก่อนซ้ำโลกา แต่มารดาก็มีคุณ กลัวเกินหลายเท่า เรื่องของเฮาสิไปยุ่ง ลุงลังโอดแม่พ่อ เศร้าสานางบ่ควรก่อ คนได้ยินเพิ่นสิเว้า โอ้ย คนได้ยินเพิ่นสิเว้า ว่าเฮาซื่องูงูมือ เลี้ยงลูกมาสัวสิมุม ฮอดเป็นบ่าวข้าวขนม สิมาจองหมองเฮ็ดใส่กำจำจน น้ำตา น้ำตาบีบออกมา เยี่ยมนี่ยอมือไหว้ เฮ็ดแนวยากปานใด หนาวฮ้อนก็แล้วแต่ ขอเพียงชีวิตแม่ กรุณาอย่าสั่งสิ ข่าวดีบ่หอนควรเด้นอ เอ้ย คำหนึ่งบาง กังวานเอ้ย เคยผิดไปอภัยบ้าง ต่างทำบุญในดุลแท้ สีคืนได้ฆ่าแม่ คือสิเฮ็ดบ่ได้ อย่าจำให้ใส่ท่านเนาะกังวาน ให้คำสีเฮ็ดแนวอื่นแทนซะเนาะกังวานเนาะ มึงเห็นบ่มาลัย บักคำสีมันบ่ได้เลือก บักคำสีมันเลือกเอาแม่ บักคำสี กูบ่มีเวลาเว้ากับมึงหลายรอบ ถ้าหากว่ามึงเฮ็ดบ่ได้ กูสิปั๊มแม่งมาลัยนี่ให้คนเบิ่งอยู่นี่ล่ะ มึงเอาบ่ เฮ็ดได้บ่ได้ อย่า เฮาเฮ็ดได้แล้ว กังวาน เฮาเฮ็ดได้แล้ว เฮายอมแล้ว แม่ สะใจเว้ย ในที่สุดมันก็เผาแม่เจ้าของ โอ้ย แม่เหลือใจบ่แม่ แม่กินเหล้าอยู่โต๊ะใด โอ้ย อย่าเป่าเมาเด้อแม่เด้อ สวดๆ จากฉากหนึ่งให้กับทีมงานระเบียบวาทะศิลป์ครับ ยกเป็นตัวอย่างให้อีพ่ออีแม่ ลูกหลานทีมงาน เอฟซีของทีมงานระเบียบวาทะศิลป์ให้เบิ่งพี่น้องครับ ปีนี้สิการแสดงเป็นแบบใด รูปแบบเป็นแบบใด ลำในเรื่องใดครับ ฝากแหน่เด้อ ในวันที่ 18 กันยานี้นะครับ อลังการยิ่งใหญ่ เฮ้ย จบแล้วติ จบแล้ว แม่คือบ่ได้ออกวะ เอ้า เผาแม่ ฉากเผาตายเลย ตายเลย ฮะ ออกมาตายเลย เอาออกมาเถอะ กูตายแล้ว กูบ่ตาย แม่มันต้องแต่งตัวบักโดนหนึ่งแม่ เอาบอกพี่น้องแน่ ประชาสัมพันธ์บอกพี่น้อง ค่ะ พร้อม พี่น้องคะ มื้อนี้ค่ะ ดีอกดีใจหลายได้มายามพี่ยามน้องทาง กทม. พี่น้องผู้ละคนถามเด้ ถามว่าจังใด โอ้ย ระเบียบคือนานลงมาแท้ เออ ซุ่มถามบ่เห็นมาจักเทื่อเดี๋ยวนี้ มาแต่ซุ่มบ่ถามกันยังว่า เป็นหยังคือบ่ได้ลงมาบอกพี่น้อง อ่ะ พี่น้องคะ ช่วงนี้เฮาก็ฮู้เนาะค่ะ ว่ามันเป็นโรคโควิดค่ะ มันก็เลยมา โควิด ฮะ โควิด เอา กูเข้าใจผิดมาโดยตลอดเลยตอนนี้ โอ้ย สาระ สาระ เออ ค่ะ ขอบคุณพี่น้อง ว่าโตนี่คือบ่เที่ยงแล้วค่ะ โตนี่ เริ่มสิเมาแล้ว พี่เอ็มอ่อน เอ้า ฝากมื้อเปิดวงแน่ ค่ะ ฝากนำเด้อค่ะพี่น้องค่ะ วันที่ 18 กันยา ครับ ไปม่วนไปซื่นนำกันนะคะ อยู่บ้านสาวัตถีค่ะ แล้วก็ต้องขอขอบคุณนะคะ เดอะเซิ้งอีสานด้วยนะคะ ขอบคุณพี่จ๋าพี่แซดด้วยนะคะ ครับผม ที่เอาทีมงานระเบียบวาทะศิลป์มาสร้างความม่วนความซื่นให้กับพี่กับน้อง สัปดาห์ต่อๆ ไปก็สิมีวงใดมาพี่น้องรอติดตามเด้อพี่น้องเด้อ รับรองว่าความม่วนความซื่นมีให้พี่น้องอยู่นี่แน่นอนค่ะ เดอะเซิ้งอีสาน คิดบ่ออก หม่องเที่ยวไสคิดบ่ออก มานี่โลด แม่น ครบซุแนว ครบซุแนว เออ มีฮอดเขาออกเหล็กทั้งงอกอะ วันนี้ส่งกันต่อ วันนี้เสียเวลาความม่วนซื่น ค่ะ ที่นี่มาส่งต่อยาวๆ เต้นจนว่าเหี่ยออกพุ้นล่ะพี่น้อง ฮอดตีใด มันม่วน ไปเรื่อยๆ ค่ะ บ่ระบุตี เพราะว่าเจ้าของร้านเป็นผัวเย้ย โอ้ย ใช่ล่ะ หัวใจน้องนิมนต์ปางธรรม นางเอกหมอลำ หงายต่ำลงบ่เป็นท่า อยู่หลังเวที ส่องกระจกดูคราบน้ำตา ที่ไหลออกมานอกบทของการแสดง นั่งฮ้องไห้ลี่อยู่ใต้เวที อ้ายมาเฮ็ดจังซี้ บ่สมน้องนี่ฮักแท้ พอได้รู้ข่าว ปวดร้าวหัวใจอย่างแฮง สิลำซอดแจ้ง ให้เพิ่นบ่นอนเอา สาวหมอลำ มันก็พอส่ำนี้ เป็นนางเอกในบทเพลง ชีวิตจริงนั้นแพ้เขา พาคนลำขึ้นเทิงรถนั่งกอดกระเป๋า จำใจยอมรับบทเศร้า ไปตามเรื่องราวของสมมุติเงือนา ก่อนอื่นกราบสวัสดีพี่น้องชาวอีสานทุกคน สวัสดีพี่น้องชาวด้านเซิงอีสานทุกคนก็แล้วกันเด้อ ขอบคุณพี่น้องที่มาให้แรงเชียร์แรงใจก็แล้วกันค่ะ นั่งฮ้องไห้ลี่อยู่ใต้เวที อ้ายมาเฮ็ดจังซี้ บ่สมน้องนี่ฮักแท้ พอได้รู้ข่าว ปวดร้าวหัวใจอย่างแฮง สิลำซอดแจ้ง ให้เพิ่นบ่นอนเอา สาวหมอลำ มันก็พอส่ำนี้ เป็นนางเอกเด่นบนเวที ชีวิตจริงนั้นแพ้เขา บ่อยากฮอดลำ ขึ้นเทิงรถนั่งกอดกระเป๋า จำใจยอมรับบทเศร้า ตามเรื่องราวเขาสมมุตินำ ยินดีต้อนรับสมาชิกใหม่ทุกท่านด้วยนะคะ ขอต้อนรับพี่น้องเข้าสู่เดอะเซิ้งอีสานนะคะ สวดๆ จักหน่อยเนี่ยค่ะพี่น้อง โอ้ย สั่น เป็นหยัง สั่น หนาวแอร์ หนาวแอร์อยู่ติ มันเบาหวานขึ้นติยาย จัก ทั้งในเย็นอยู่ดอก ทั้งนอกว่ามันบวมกล้วยเดี๋ยวนี้ นึกว่าสิเอาหมอลำมาบ่มเห็ดเนาะ ฮ้อนว่าซั่น ก่อนอื่นขอกล่าวสวัสดีพี่น้องก็แล้วกันค่ะ ขอบคุณเจ้าของร้านพี่แสงพี่ตาก็แล้วกันค่ะ ขอบคุณกับข้าวแซ่บๆ น้ำยาข้าวปุ้นแซ่บอีหลี กินเล่นเบิดสองถ้วยพุ้นขนาด ป้าขนาดกินเล่นเด้เนาะ กินเล่น เออ ส่วนกินอีหลีสิบ่ว่าเป็นหม้อพุ้นติ ย่านอยู่ เดี๋ยวก็สิไปลายยายหัง เออ เปลี่ยนหม่องยืนได้บ่ เป็นหยัง เตี้ย เออ เอ้า ก่อนสิเว้าไปหน้ามาหลัง แนะนำตัวให้พี่น้องฮู้จักซะก่อน ก่อนสิพ้อกับศิลปินของทีมงานระเบียบวาทะศิลป์ เนี่ย ขอบคุณค่ะ เห็นเงินเท่าเอาสำอีภาคนี่ก็เลย ขอบคุณค่ะ ป้าด เพิ่นมาเฮ็ดดีแท้ ผู้เบิ่งหมอลำเป็นเด้เนาะนี่เนาะ เออ ขอบคุณค่ะ แต่ว่าเมามากสิจื่อเฮาได้บ่บุนี่ สมเฮานั่งรถมาไกลอยู่ อันแนะนำตัวซะก่อน ไปจากทางพุ้นซะก่อน ค่ะ เกซี พลลำจากระเบียบวาทะศิลป์อยู่คือเก่าค่ะพี่น้องค่ะ น้องเทนค่ะ น้องเทนระเบียบวาทะศิลป์นะคะ สาวจากหนองบัวลำภูค่ะ ค่ะ เอ็มออนค่ะ ศิลปินจากระเบียบวาทะศิลป์ ฝากเนื้อฝากตัวในเด้อค่ะพี่น้อง ความสวยยังคงที่ แต่เพิ่มที่น้ำหนักอย่างเดียวนะคะ โควิดเนาะ กินแซ่บ 111 โลพี่น้องเชื่อบ่ เออ แม่ว่าให้ดันให้ฮอด 200 พะนะสิ อู้ ขันใหญ่ปานนั้นสิบ่ใส่รถยู้น้ำมาที่ยู้ขึ้นห้าง บ่อยากบอกเลยว่าโฆษณาขายสูตรว่าสั่น พื้นมันสิใส่ เจ้าของใส่บ่ได้ ค่ะ พี่น้องคะ ยินดีต้อนรับพี่น้องทุกท่านด้วยนะคะ แขกเก่าแขกใหม่ค่ะ บ่ว่าจะเป็นแฟนคลับของทีมงานระเบียบวาทะศิลป์ หรือว่าจะเป็นลูกค้าของเดอะเซิ้งอีสานอยู่แล้วนะคะ มื้อนี้ถือว่าดีอกดีใจค่ะ ที่พี่น้องมาให้กำลังใจมากหน้าหลายตาเลย ที่แรกก็ข้องใจอยู่เด้ ข้องใจหยัง เบิ่งในใบสัญญา เออ ร้านเซิงว่าซั่น เซิง เซิง ร้านนี้คือว่าร้านเซิงจังซั่น หัวหน้าว่าจังซี่ เออ อ่านภาษาไทยลูก อ่านภาษาลาวว่าจังซี่ แสดงว่าร้านนี้ต้องซี้กันเบิดร้าน กูว่าจังซี่ นแล้วค่ะ ได้ว่าเว้าหลอนหลอน ยังว่าอยู่ เอาผู้ประกาศเสียงนำพาพี่น้องไปม่วนซื่นกันแล้วกันค่ะ ค่ะ ค่ะ ช่วงนี้ขอนำพาพี่น้องนะคะ มาพบกับพระเอกหนุ่มจากเมืองชัยภูมิค่ะ ศิลปินหนุ่มจากระเบียบวาทะศิลป์ ขอฝากพี่ฝากน้องไว้นำแน่กันแล้วกันค่ะ พระเอกหนุ่มน้อยคนนี้นะคะ เดินตามฝันมาค่ะ มาขอแรงเชียร์แรงใจจากพี่จากน้อง พระเอกหนุ่มพี่น้องเด้อ เอาส่งท้ายพี่น้องก็แล้วกันค่ะ บ๊ายบายเด้อ โอกาสหน้าพ้อกันในเวลาเพิ่นเป็นเวลา บ่อยู่ให้อยู่ไปสุขค่ะ ลอง ผู้อยู่ให้มีชัย ผู้ไปมีโชคเด้อพี่น้องเด้อ ยกมือขึ้นบายบาย เป็นความหมายว่าอ้ายลาก่อน ลาก่อน ลาก่อน บ่นานดอกบังกอน อ้ายสิย้อนกลับคืนมา อ้ายห่างเจ้าเพียงแต่กาย ส่วนหัวใจยังอยู่หรอกนา ขวัญใจของหนุ่มบ้านนา อย่าได้โศกาเลยนะคนดี ลาทีบ่แม่นลาจากเด้อพี่น้องเด้อ มีโอกาสพ้อกันใหม่ค่ะ คำมั่นสัญญาบ่ลืมหรอกนา บ่ลืม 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 รสรักที่แสนปลื้ม ยังดูดดื่มในดวงฤดี กลิ่นปางนางหอมเหมือนดอกพะยอม กลางเดือนสี่ ยังจำได้ดี ร้อยวันพันปี สิบ่ไล่ลืมนา ชะ ชะ เมื่อใดน้องคิดฮอดอ้าย เดือนแห่งหาย ให้น้องแนมเบิ่ง แนมเบิ่ง แนมเบิ่ง ดวงอีกครึ่งเทิงฟ้าสิส่องทาง อ้ายก็สิเฝ้าแนมเบิ่งดาวดอกเด้อบ่ห่าง ดวงเดือนเสมือนดังหน้านาง สองเราต่างส่งใจหากัน ม่วนๆ เด้อพี่น้อง ม่วนๆ เด้อ ก่อนจากเจ้าไป ขอสั่งไว้แน่จักหน่อย แน่จักหน่อย แน่จักหน่อย คิดฮอดวงระเบียบเพียงน้อย ให้นานๆ หน่อย แน่เด้อจอมขวัญ อย่าฟ้าวเปลี่ยนใจ มีคนใหม่ไปจากกัน คงอีกไม่นาน รอบตะวันอ้ายสิมา รออีกบ่โดนบ่นานเด้อพี่น้องเด้อ พบพ้อกันใหม่กับทีมงานระเบียบค่ะ มีบุญมีงานอย่าลืมไปเอิ้นหาว่าจ้าง ขอมอบความสุขความสนุกสนานให้กับเดอะเซิ้งอีสานต่อกันแล้วกันค่ะ ขอบคุณค่ะ เสียงปรบมือดังๆ นะครับพี่น้อง ขอบคุณครับ ขอบคุณครับ ระเบียบวาทะศิลป์นะครับ สร้างมิติใหม่ในการยืนเบิ่งหมอลำกับเดอะเซิ้งอีสานนะครับ ขอบคุณเด้อ ขอบคุณเด้อ ยาวครับ ตี 2 กว่าๆ พุ้นละ ขอเสียงพี่น้องบ่อยากเมือบ้านนะครับพี่น้อง โดยเฉพาะไทยอุบลบ้านผมนะครับ ขอบคุณครับนะ เดี๋ยวช่วงนี้เดี๋ยวให้อาจารย์นักดนตรีเฮาสับเปลี่ยนวงกันจักหน่อยนะครับ เดี๋ยวเฮาอยู่กันต่อจนฮอดตี 2 กว่าๆ พุ้นละนะครับ ขอบคุณทุกกำลังแรงใจนะครับ นะ ถ่ายรูปด้านนอกเด้อนะครับ นะ FC แฟนคลับนะครับ อยากถ่ายรูปกับหมอลำนะครับ ด้านนอกได้นะครับ เอาบรรยากาศช่วงนี้ด้านหน้าเวทีเอาไว้ส่ำนี้ซะก่อน เดี๋ยวกลับมาเจอกันใหม่นะครับ ส่งมอบความสุขให้กับดีงานดีเจครับ